మీకందరికి కూడా ఏసయ్యతే పెదిరితే నా నిండు వందనాకు. అత్త రోజుకంతా కూడా దేవుడు మనని ఓని కైకి నిడుపో కాపాడోరే. మనని బెచ్చో సక్క నేండిలా తాస్తందుకి దేవుడికి వందనా కెచ్చరే మున్నెడికి దాయవల మనడు. మరి మనడు ఒన్నెటి దాకా, మున్నెటి వార దాకా మనడు యెహోషువ ఇందని పుస్తకతిని నేర్చుకుంజోరు వత్తడు. అలాగే నేంటి నుంచి మనడు న్యాయాధిపతులకు ఇందని పుస్తకతిని నేర్చుకుంజనడు. మరి దేవుడి చిత్తమతుకు ఇలా ఒరొ పుస్తక తర్వాత ఒరొ పుస్తకము, ఆ పుస్తకతిని మనడు నేర్చుకుంటుకడు. దేవుటే మాటని, దేవుటే వాక్యతిని నేర్చుకుంటుకటు. మరి మీరు ప్రార్థన తుంగటి, సిద్ధపరముటు. మరి మా పరిచర్యత గురించి కూడా ప్రార్థన తుంగటి. ఈ మరి బెచ్చో మందికి ఈ మాట, దేవుటి మాట ఓని రాకడ వాసొంది గనక, బెచ్చో మందికి ఓని మాట అందవల గనక, మరి ఈ మాటని మనోరికి చేరనాటు షేర్ తుంగటి, అందిసటి. బెచ్చో మందికి ఈ మాట కూడా తెలియనాటు అందిసటి. బారిత్కు ఓని రాకడ వాసొంది గనక మనంకి వాక్యం ఇత్తద్ది, దేవుటి మాట ఇత్తద్ది తెలియవలే. తెలియకపోతే, దేవుటి వాక్యం తెలియకపోతే మనడు వాదని రోజుకింకి మన మన పిల్లని తరకింకి దేవుడి గురించి కెత్తవలెత్తుకన్నా, వాదని రోజుకిని దేవుటిలో నెత్తవలెత్తుకన్నా మనంకి వాక్యత గురించి, బైబిల్తే మందని ప్రతి మాటది గురించి తెలిసి మందవలే. అందుసెంక దేవుడు మనంకి కృప తోపిస్తాటుగా మనడు ఒరొరొ పుస్తకతిని నేర్చుకుంటుకటు. దేవుడు మనంకి మంచి అభిషేకతిని ఈసి మనందరికీ కూడా ఓండు మరి మంచి గురువుగా మినో గనక ఓనగ కుది ఓని మాట నేర్చుకుంజొరే మన మన మున్నెటి తరకింగిన కెత్కటు. మరి నేండు న్యాయాధిపతులకు ఇందని పుస్తకతిని నేర్చుకుంటున్నాడు. నేండు ఈ పుస్తకత గురించి మీకు కెయితను, ఈ పుస్తకతే మందని దాని గురించి మీకు వివరిస్తాను. నాటి నుంచి మనడు ఒరొరొ అధ్యాయము, ఒరొరొ వచనము దేవుటే కాల్కి నడుపు మంచి ధ్యానం తుంకటు. మరి మీ మీ ప్రాంతకు మరి మీరు బేల మినిరి, బతన ప్రార్థన అవసరత మతుకు రోముటు ప్రార్థన, అందరూ కలిసి ప్రార్థన తుంకటు. మరి దేవుడు మనని మున్నెడికి నడిపిస్తునో దానికి మనడు బెచ్చో వందనకు కెచ్చొరే మున్నెడికి దాయవలే. ఊడటి, యెహోషువ ఇందని పుస్తకతే తర్వాత పుస్తకమత్త న్యాయాధిపతులకు ఇందని పుస్తకతిని మనడు నేర్చుకుంటున్నాడు కదా. ఈ పుస్తకతిని మనడు ఊడ్కు ఈ పుస్తకతిని బేనో రాస్తో, దీనిని రాస్తా గ్రంథకర్త అసలు బేనో ఈ పుస్తకతిని రాస్తో ఇంజోరు మనడు ఊడ్కు ఈ పుస్తకతిని బేనో రాస్తో ఇత్తద్ది అచ్చోగా పూర్తింగా తెలియో మనడు మున్నెడి చరిత్ర కంచి ఊడ్కు. కానీ సమూయేలు రాస్తో ఇంజోరు ఒరొ ఆలోచన మిందే. అలాగే ఈ పుస్తకతిని బెస్కె రాస్తోరు ఇత్కు 1000 సంవత్సరకిని పొర్రొ 50 సంవత్సరకింకి, అలాగే 1050 సంవత్సరకు నుండి 1000 సంవత్సరకిని క్రీస్తు పూర్వం రాస్తాటు, ఈ మధ్య కాలతే రాస్తాటు మనడు ఊడితడు. అలాగే ఈ పుస్తకతే మందని ముఖ్య ఉద్దేశము బాతదింజోరు మనడు గనక ఊడుకు అసలు ఇది ఈ పుస్తకతిని బారి దేవుడు రాస్తోండు ఇంజోరే మనడు ఊడుకు. మరి యెహోషువ ఇంజోరు మనడు నేర్చుకుంజోరు వత్తడు కదా, యెహోషువ పుస్తకత గురించి నేర్చుకుంజోరు వత్తడు. యెహోషువ ఇజ్రాయేలు మనుసుర్కింకి ఓండు మరి సేనా నాయకుడుగా, ఓండు మున్నే నాయకుడుగా మంజి నడిపిసరు వత్తో మోషే తర్వాత. ఆ యెహోషువ కాలతగడ నుంచి సమూయేలు, ప్రవక్తత్త సమూయేలు మినో కదా, ఈ పుస్తకతే చివరి న్యాయాధిపతి సమూయేలు, అలాగే మున్నేటి ప్రవక్త కూడా సమూయేలు. మరి సమూయేలుని యెహోషువ కాలతగడ నుంచి సమూయేలుని కాలత వరకే ఈ మధ్యతే, ఈ ఇరువురు కాలత మధ్యతే ఆ నడుమే బాత జరగ్తే ఇత్తది ఇజ్రాయేలు జనతే ఓరి చరిత్రత అసలు బాత జరగ్తే ఇత్త దాని సేంక దేవుడు ఈ పుస్తకతే రాస్తుండనమాట. ఈ పుస్తకత మందని ముఖ్యంగా అసలు దేవుటి ఉద్దేశం బాతది, ముఖ్య అంశం బాతదింజోరు ఊడుకు, కొత్త తరమత్త మరి యెహోషువ తర్వాత, యెహోషువ నడిపిస్త ఈ జనము, యెహోషువ డొల్లి అత్తస్కే ఈ జనమంతా కూడా, ఈ తరమంతా, ఈ కొత్త తరమంతా కూడా బెచ్చో మత భ్రష్టత్వం ఇత్కు, ఓరు చుట్టూ మందని, ఓరి ఓరి చుట్టూ మందని మనుసురుకు, చుట్టూ మందని దేశకిని, ప్రాంతకిని మందని ఆ మనుసురుకినాకే ఊడోరే, దేవుడు ఈరిని బారి కానాను దేశత్కి బారి పెయిసొత్తోండు, ఓరికి ఆ దేశతిని బారిత్తోండు, ఆ దేశత్కి అత్తస్కే ఓరు బేల మందవలే, ఓరు బేల మత్కు ఓరు క్షేమంగా మంతోరు ఇంజోరే దేవుడు తుంగ్త వాగ్దానతిని ఓరు మరింగి అత్తోరు. మరింగి అంజి ఓరు మరి చుట్టూ మందని తుంగో ఆచారకు ఓరిని ఊడి, ఈరిని ఊడి, ఆహా, ఓరు అలా తుంగనోరు, ఈరు ఇలా తుంగనోరు గనక మనడిగిన ఆలకే తుంగ్కటు, ఇల్లుకుపోతే మనడు కూడా ఓరు తుంగని పనుంగే తుంగ్కడు, మనడు కూడా ఓరు మొడకనాటే మరి ఓరి ఆ దేవకినే మొడకటు ఇంచుకెచ్చి దేవుడు ఈరికి వాట్త ఆ నిబంధన ఇత్తదాన్ని, ఆ దేవుడు కెత్త మాటతిని మరింగంజి ఈరు ఆ చుట్టూ మందనోరి ఆచారకు, పద్ధతకు, పనుంగు అవు తుంగటము మొదలు వాట్తోరు. అస్కే దేవుడు మరి మొదలు వాట్తస్కే ఆ మనుసుర్కు అందోరు ఈరి పొర్రొడికి వాసి, ఈరు ఓరి పొర్రొ గెలసాలో, ఇల్లుపోతే దాంటే ఆ పద్ధతికినే నీంగి అంజోరు మత్తస్కే ఓరిని విడిపిసటం సేంక దేవుడు మరి న్యాయాధిపతులకింజోరు ఆయాయ సందర్భకిని, ఆయాయ పరిస్థితికిని, ఓరికి వాదన కష్టకిని పేసి ఒరొరొ మనిషిని ఎన్నుకుట్టో దేవుడు. ఈ మనుసుర్కు అందొర్గిన ఈ న్యాయాధిపతులకు ఓరిని ఒరొరొ మనిషిని ఎన్నుకునింజి ఓరిని దేవుడు ఆత్మతోటి నింపి ఇజ్రాయేలు మనుసుర్కింక అందొరికి కూడా విడుదలతిని ఈసొరే వత్తో. అలాగే అద్దు ఈ పుస్తకత మందని ముఖ్య అంశము. అలాగే మనడు ఊడుకు న్యాయాధిపతులకు ఇందని ఈ మనుసుర్కు బెచ్చు మంది ఇంజోరు మనడు ఊడుకు 13 మంది. ఈ 13 మంతే 12 మంది మొగవారు మినోరు, ఒరొ నాటోడు మిందే ఈ న్యాయాధిపతులకు ఇందని పుస్తకతే. ఈ న్యాయాధిపతులకు ఇందని ఈ 13 మంతే దేవుడు పందిని సక్కా తుంగ్త మరి దేవుడికి విధేయత తోపిసొరే, మున్నెడికి అత్త దేవుడి జనత సేంక మున్నెడికి అత్త మనుసుర్కు న్యాయాధిపతులకు కొంతమంది మినోరు. ఓరు బేనోరు ఇంజోరు మనడు ఊడుకు ఊడటి దెబోరా, బారాకు ఈరిరువురు కూడా ఒరొ గుంపుంగా పందుంగ్తోరు దేవుటే జనమత్త ఇజ్రాయేల్ మనుసుర్కిని కోసం. నాటోడి ఇంజోరు కెత్తను కదా, ఈ దెబోరా ఇందని న్యాయాధిపతి అత్త నాటోడి. అలాగే మనడు ఊడుకు గిద్యోను, యోప్తా, సంసోను, యెహూదు ఇందని న్యాయాధిపతులకు, ముఖ్యంగా కెత్తని న్యాయాధిపతులకినగా ఈ 13లో ఈరిని గురించి ఇంకా బాగా ఓరు దేవుడు పందిని బాగా తుంగ్తాటు మనంకి వేడితే. అలాగే మనంకి మరి ఈ పుస్తకతే ఈ న్యాయాధిపతులకి ఇందనోరు ఈ 13 మంది కూడా ఓరోరి గోత్రకిన్ నుండే వత్తోరు, బయట నుంచి వత్తోరు అయ్యో. ఓరి ఓరి సొంత గోత్రకిన్ నుండే, ఆయా గోత్రకిన్ నుండి వత్తోరు. అలాగే మనడు ఊడుకు మరి ఈ న్యాయాధిపతులకు దేవుటే ఆత్మతోటే నింపబరిసి, దేవుటే పందే, దేవుటే కైదే, ఒరొ సాధనముగా, ఒరొ పనిముట్టుగా, దేవుడు వాడుకుండని పనిముట్టుగా దేవుడు ఓరిని వాడుకుట్టోండు. మనడు ఈ కొంత, ఈ 13 మందితిలో కొంతమంది న్యాయాధిపతులకిని మనడు ఊడుకు ఓరిలో ఈ లోకత మందని నైతిక పద్ధతి ఇత్తవు, కొన్ని కొన్ని లోప ఇత్తవు ఓరిలో మిన. అత్కు దేవుడు ఓని మహా కృపతిని పెయిసి, మరి ఓండు మనని బెచ్చగా కృప తోపిసొరే, ఇంకా ఇంకా మన పొర్రొ కృప తోపిసొరే మనని నడిపిస్తున్నాడు. అలాగే ఓరి పొర్రొ ఓని కృపతిని తోపిసి, ఓని ఆత్మతోటి నింపి, ఇజ్రాయేలు మనుసుర్కింకి విడుదల ఈదటంతకి ఓరిని పనిముట్కినిగా వాడుకొట్టో దేవుడు. అలాగే మనడు ఈ పుస్తకతిని ఊడుకు న్యాయాధిపతులకిని పుస్తకం ఇంజర్ కేయితడు. ఆ దేవుడు రాసిస్తో కదా. ఈ న్యాయాధిపతులకింకి న్యాయాధిపతి దేవుడే. అసలు ఈ పుస్తకత మందని న్యాయాధిపతి ఓండు. మరి ఈరికందరికి అధిపతి ఓండే. ఓండు దేవుటి జనమత్త ఈరు మరి ఆ బెస్కత్కు యెహోషువ డొల్లి అత్తోండో, డొల్లి అత్తస్కే ఈరు మాకు రాజిల్లో, మాకు బేనో ఇల్లో ఇంజి కెచ్చి బేనో నర్రి ఓండు పెయిత్తోరు. ఓరిని సరిదుంగటంతకి దేవుడు మల్ల ఒరో ఆలోచన తుంగి, ఈరిని బాగు తుంగటం సేంక ఈ 13 మంది న్యాయాధిపతులకిని ఎన్నుకొట్టాటు మనడు ఊడితాడు. ఈ యెహోషువత్కి అలాగే ఈరిని తాత్కాలికంగా కొంతకాలత్కి మనుసుర్కిని, ఇస్రాయేలు మనుసుర్కిని విడిపిస్టం సేంక ఈ న్యాయాధిపతులకిని ఎన్నుకొట్టో. తర్వాత యెహోషువత్కి అలాగే రాజులకిని తర్వాత, రాజులకినికి తర్వాత ఈతో ఈ జనత్కి దేవుడు. యెహోషువత్కి రాజుర్కింకి మధ్యతే ఈ న్యాయాధిపతులకిని కాలం ఇత్తది. దేవుటి మనుసుర్కత్త ఇస్రాయేలు జనత్కి దేవుడు ఓరిని కాపాడటం సేంక ఈరిని ఎన్నుకొట్టాటు మనడు ఊడితాడు. అలాగే మనడు ఊడటి మీరు మరి ఈ న్యాయాధిపతులు ఇందని పుస్తకతే మరి 17వ అధ్యాయత్కి మనడు వత్కు ఈ పుస్తకతే ముఖ్యమత్త వచనతిని మనడు ఊడ్కటు. 17వ అధ్యాయము 6వ వచనతిని మనడు ఊడ్కటు ఊడటి. ముఖ్యంగా ఈ పుస్తకతే మందని ముఖ్యమత్త వచనతిని మనడు ఊడ్కటు. 17వ అధ్యాయము 6వ వచనము. ఆ దినములలో ఇశ్రాయేలీయులకు రాజు లేడు, ప్రతివాడును తన తన ఇష్టానుసారముగా ప్రవర్తించుచు వచ్చెను. నిజం కెత్తవలిత్కు ఇస్రాయేల్కింకి రాజు ఇల్లో ఇంజరే ఈ వచనతే వేడొందే. అలాగే రాజు ఇల్లో ఇంజరలే ఈరు ఓరికి ఇష్టం వత్తాటుగా బేనోని ఇష్టానుసారంగా ఓరు నడతటమిత్తది తుంగ్తోరు. బేనోకి నస్తాటు ఓండు బతకటమిత్తది మొదలు వాడ్తోరు. బేనోంకి నస్తాటు ఇష్టం వత్తాటు ఓండు నడుసొరు వత్త విధానము దేవుడికి అస్సలు ఇష్టమిల్లే. బారిత్కు దేవుడికి వ్యతిరేకముగా మంచితికి మరి పరిశుద్ధతకి నీతికి వ్యతిరేకముగా ఈరు నడుసొరు వత్తోరు. నిజంగా మనడు ఊడ్కు ఆలోచన తుంగ్కు ఓరికి రాజు బారి, దేవుడే ఓరికి రాజు. మీకు నాకు కూడా రాజు బేనో ఇత్కు దేవుడే. ఈ భూమితే పొర్రొడికి మరి రాజులకింకే రాజుగా బెచ్చో నీతితిని స్థాపించటంతికి మరి ఓండు మల్ల రెండోసారి ఈ భూమితే పొర్రొడికి డిగ్గి వాసనోడు. ఓండే రాజు. కానీ ఈరు మాకు రాజు ఇల్లో ఇంజొరే, మరి రాజు ఇల్లో అస్కే ఈరు ఇంకా బెచ్చో దేవుటిని మెక్కవలే. మా దేవుడు బాత కెత్తోండు, ఓండు తుంగన, ఓండు కెత్తదాటిని మమ్మ జాగ్రత్తగా ఊడుకొంజొరే, ఆలోచించి నడతవలే. బేదు మంచి, బేదు చెడు, బేదు పాపము, బేదు పవిత్రమత్తద్ది ఇంజి కెచ్చి నడతవలే. కానీ మాకు రాజు ఇల్లో ఇంజొరే ఈరు ఇష్టం వత్తాటు నడుసునోరు. ఇది బెచ్చవరికి మంచిది ఇంతడు. లోను కుటుంబతిని నడిపిస్తున్నోడు, మరి కుటుంబతిని సరిగ్గా నడిపిస్తున్నోడు నిజంగా ఇల్లుకు పోతే దేవుడు వాక్యం కెచ్చొందే, ఆ జనమల్లే కట్టు విడిసి నడితితోరల్లే. అలాగే దేవుడు మనకి రాజాసి మినో. మనడు బెగ్గ మత్కన్న, ఒర్రో మత్కన్న, 10 మంది మత్కన్న నిమ్మ విశ్వాసతిని, విశ్వాసతినే. నన్న దేవుటిని నమ్త బిడ్డతిని, పిల్లతిని, దేవుటిని నమ్త పిల్లతినే. బేనో ఇల్లో అస్కే ఒరలాగవును, అందరు మత్తస్కే ఒరసేందము మత్కు దేవుడు మనకి రాజాసి ప్రపంచతిని అంతగిన ఊడని మందని మహా గొప్ప దేవుడు కదా. ఓనికి లోకమంతగిన తేట వేడితే. నీనిని నానిని నిమ్మ నన్న సాటిని బేలా మత్కన్న దేవుడికి బెచ్చో సక్క వేడితడు. మరి ఈ తరత్కి అలాగే అస్కే మత్త ఆ ఇజ్రాయేలు జనత్కి మనడు దేవుటగడ నుంచి నేర్చుకుండని పాఠం బాతది. దేవుడు మనకి నేర్పని పాఠం బాతది. ఆ నేర్చుకుండని దానిని గనక మనడు జాగ్రత్తగా ఆలోచించి నేర్చుకున్నకపోతే దానిని మనడు దాని ప్రకారంగా నడతాలడు, మన పిల్లంకి వాదని తరకింగిన అందిసాలడు. ఈ ఇజ్రాయేలు మనుసుర్కు అద్దే తుంగ్తోరు. అందుసెంకే ఓరు అసలు ఓరు దేవుడు బాత కెత్తో ఇత్తదానిని మెక్కవలే, మెక్కకుండా చుట్టూ మందని లోకతిని ఊడి, ఆహా, అద్దు బాగు మిందే, ఇద్దు బాగు మిందే, ఓరు బలే తుంగనోరు, ఈరు బేలే తుంగనోరు, మనడిగిన ఆలకే తుంగ్కటు ఇంజి కెచ్చి బేనంకి ఇష్టం వత్తాటు ఓండు నడత్కు దేవుడికి నచ్చవలె కదా. మనకి ఇష్టం వత్తాటు మన నడసొరే దేవుడు నాకు సాయం తుంగవలిత్కు బేలా తుంగితోండు? మన పాపకు, మన తప్పిదకు దేవుడికి అడ్డుగా మంతా. మరి ఈ పుస్తకతే మనడు మున్నే మున్నే ఇంకా నేర్చుకుంటాడు. నాడితే నుంచి ఒరొరొ అధ్యాయతిని సక్క దేవుడు మనకి నేర్పనో, నేర్చుకుంటకటు. మరి మీరందరిగిన నేర్చుకుండటంతికి సిద్ధపరముటు, కండ్కు పిమ్ముటు, ప్రార్థన తుంగితను. ఏసయ్యా, నీకు వందనకయ్యా. ఇద్దు ప్రభువా, నేడు ములిపే ఈ మాట కేంజరు వత్త నీ పిల్లనీరిని, మామినందరినీ నిమ్మ జ్ఞాపకం తుంకున్. అయ్యా, నిమ్మే మాకు అయ్యని, నిమ్మే మాకు రాజుని, నిమ్మే మాకు దేవుటిని, నిమ్మే మాకు సర్వం. నిమ్మ ఒర్రో మత్తస్కి ఊడితిని, అందరు మధ్యత మత్తస్కి ఊడితిని. నీ పిల్ల నిన్ను నమ్మి నీయగ చేరందాక కూడా ఓరు బెచ్చో నీతింగా, యథార్థంగా, మంచి మనుసుర్కిని సెన మందటందుకి శక్తితిని ఈమయ్యా. అరసి దాయకుండా ఈ లోకతే దుష్టుడు బెచ్చుకో తోపీసురు మంతోడయ్యా, ఆటరిసి దాయికోకుండా నిమ్మ ఈదని గొప్ప ఆశీర్వాదకు నీ పిల్ల పొందుకుండటందుకి, ఓరు నీ అగ్గే, నీ కాల్కినగ్గే ఓరు పిల్ల కుటుంబం నిన్ను మెక్కటందుకి సాయం తుంగింజొరే. ఈ ములిపే బేని పిల్లంకి బాత బాధ మిందో, బేని పిల్ల బాత ఇబ్బందికిని మినరో, కుటుంబకిని మందని ప్రతి సమస్యకిని, ప్రతి ఇబ్బందికిని, ప్రతి ఇరుకుకిని, అయ్యా, బేని బేని బాధంతోటి మినరో, ఆ బాధ నుండి విడిపిసా. నిమ్మే బాగు తుంగొరే, జ్ఞానమీసొరు నడిపిసింజొరే. ఈ మాట అంత ఏసయ్యతి పెదెర్తే తలపురు మినం తండ్రి. ఆమెన్.